హలో అండి, నా పేరు లక్ష్మి. వెల్కమ్ టు లక్ష్మీస్ కిచెన్. ఈరోజు మనం చేసిన ఐటమ్స్ అన్నీ చూడండి ఒకసారి. అటుకుల మిక్చర్, చెక్కలు, కజ్జికాయలు, కొంతమంది చక్రాలు అంటారు, కొంతమంది జంతికలు, మురుకలు. చాలా మంది అడుగుతున్న డౌట్ ఏంటంటే మీకు ప్యాకింగ్ ఎలా పంపిస్తున్నారు, అరిసెల ప్యాకింగ్ ఎలా ఉంటుంది, చక్రాల ప్యాకింగ్ ఎలా ఉంటుంది, నలుగుతున్నాయా, అవన్నీ అడుగుతున్నారు కదా. దానికి చూపిస్తాను చూడండి. అరిసెలు నలగవండి, సపరేట్ వస్తుంది, దేనికదే ప్యాకింగ్. ఓకే, ఇప్పుడు వెజ్ నాన్ వెజ్ పచ్చళ్ళతో పాటు కారంతో పాటు పసుపు కూడా యాడ్ అయిందండి. ఇది పసుపు కొమ్ములు మనం ఆడించుకున్న పసుపు, ఏ ప్రిజర్వేటివ్స్ కానీ ఇందులో ఉండవు. సో హ్యాపీగా దీన్ని కూడా ఆర్డర్ చేసుకోవచ్చు.